ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีสองเมือง ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญจงได้บังเกิดแก่ป้อแม่ศรัทธาญาติโยม ต้านสาธุชนคนดีตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 4 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ แฮม 14 ค่ำ วันนี้เป๋นวันเดือนดับ วันเดือนดับ เดือนเกี๋ยงดับ ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพฤหัสบดี หลายท่านก็ตื่นมาตั้งแต่ตี๋ 3 ตี๋ 4 บางท่านก็ตื่นมาจับเวลานี้ปอดี หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน รายก๋านนี้มีจื้อว่ารายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน วันนี้อยู่ตวยกั๋นเถิงตี๋ 5 เกิ่ง แล้วตี๋ 5 เกิ่งเถิง 6 โมงก็จะเป๋นต้านมหาสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี เป๋นประจ๋ำทุกวันพฤหัสบดี ตี๋ 5 เกิ่ง จ๋นเถิงเวลา 6 โมง เมื่อตะคืนต้านก็จัดรายก๋าน 1 ชั่วโมง เวลา 3 ทุ่มเถิง 4 ทุ่ม ตะคืนผ่านไปจบไปแล้วก็มาต่อมาเจ๊านี้แถมเกิ่งชั่วโมง ก๋านพัฒนาประเทศชาติบ้านเมือง สังคมจะ เจริญรุ่งเรืองได้ ต้องเริ่มต้นตี้ก๋านพัฒนาคนเป๋นอันดับแรก ก๋านจะพัฒนาคนหื้อได้ผลตี้สุด ก็จะต้องเริ่มต้นจากก๋านพัฒนาตี้ใจ๋ มีผู้ฮู้กล่าวไว้ว่า จะพัฒนาอะหยังก็ติด ถ้าจิตบ่พัฒนา คือนอกจากพัฒนาตางด้านวิชาความฮู้วิชาก๋าน ทุกคนก็จะต้องได้รับก๋านฝึกฝนขัดเกลาจิตใจ๋ เปื้อหื้อเป๋นผู้มีความฮู้กู้คุณธรรม เข้าใจ๋ในเรื่องของชีวิตตี้จะดำเนินไปด้วยความถูกต้อง เข้าใจ๋ต๋ามความเป๋นจริง ฮู้จักบังคับจิตใจ๋ บ่หื้อไปหลงใหลกับสิ่งไร้สาระ กับอบายมุข ฮู้จักตี้จะประคับประคองใจ๋ตั๋วเอง ฝึกจิตฝึกใจ๋ ฝืนตี้จะไปทำในสิ่งตี้บ่ดี เด็ดขาดในก๋านตี้จะจัดก๋านกับเรื่องราวตี้บ่ดี ก๋านฝึกจิตนี่ ศรัทธาญาติโยม ถ้าใจ๋ตี้ฝึกมาดีแล้ว ย่อมนำความสุขมาหื้อ จิตตัง ทันตัง สุขาวหัง มีพระบาลีปรากฏในธรรมบทไว้ว่า อโรคยา ปรมา ลาภา สันตุฏฐี ปรมัง ธนัง วิสาสา ปรมา ญาติ นิพพานัง ปรมัง สุขัง ลาภทั้งหลาย มีความบ่มีโรคเป๋นอย่างยิ่ง ทรัพย์มีความสันโดษเป๋นอย่างยิ่ง ญาติมีความคุ้นเคยเป๋นอย่างยิ่ง และพระนิพพานเป๋นสุขอย่างยิ่ง ท่านผู้ฟังญาติโยม ท่านสาธุชนทุกคนทุกท่าน ความบ่มีโรคภัยไข้เจ็บเป๋นลาภอันประเสริฐ แม้จะเป๋นเศรษฐีมหาเศรษฐีสมบัติมากมาย แต่ว่ามีโรคภัยไข้เจ็บเบียดเบียน จะแสวงหาความสุขแบบจาวโลกทั่วไปก็ได้บ่เต็มตี้ เพราะว่าร่างก๋ายบ่ปกติ ฉะนั้นในตางพระพุทธศาสนา เปิ้นถึงบอกว่า สุดยอดของความมีลาภแบบจาวโลกทั่วไปคือ เฮาเป๋นผู้ตี้บ่มีโรคภัยไข้เจ็บ เพราะว่าเมื่อร่างก๋ายแข็งแรง จะกึ๊ดอ่านจะทำอะหยังก็คล่องตั๋ว จะทำบุญหื้อตานฮักษาศีลเจริญภาวนา ก็สามารถทำได้อย่างเต็มตี้ สันตุฏฐี ปรมัง ธนัง ความสันโดษได้จื้อว่าเป๋นทรัพย์อันประเสริฐ ความสันโดษนั้นบ่ใจ้ว่าอยู่คนเดียวเปล่าเปลี่ยว บ่เอาหยังสักอย่าง บ่สนใจ๋หยังสักอย่าง อันนี้บ่ใจ้ บางครั้งบางท่านบางคนว่า โอ้ ผมเตื้อบ่เอาหยัง ขออยู่สันโดษตวยอะ บ่สนใจ๋หยังสักอย่าง งานส่วนรวม งานส่วนก๋าง งานหน้าหมู่บ่สนใจ๋ ปลีกตั๋วออกคนเดียว งานศพบ่ไป เฮือนใหม่บ่ไป วัดบ่ไป งานโฮงเฮียนบ่มีส่วนร่วม แล้วก็ไปอู้ว่า ผมขออยู่สันโดษ เจ้าขออยู่สันโดษ อันนี้ตี๋ความหมาย เข้าใจ๋ความหมายว่าสันโดษผิดไป สันโดษคือความยินดีปอใจ๋ในสิ่งตี้ตั๋วเองพึงมีพึงได้ มีความเป๋นอยู่อย่างสมถะประหยัด บ่ฟุ่มเฟือย แต่บ่ได้ตระหนี่ถี่เหนียว แต่ความหมายสันโดษของคนทั่วไปอย่างตี้กล่าวตี้อู้เบื้องต้น คือจิบ่าจิเฮง บ่จ้วยก๋านจ้วยงานอะหยัง ตานบ่หื้อ ศีลบ่ฮักษา แต่ปากว่าสมถะ สมถะ แต่ว่าใจ๊จ่ายอย่างฟุ่มเฟือย เรื่องตานนี่หาสมถะ แต่เรื่องกิ๋นนี่ เวลากิ๋นกับเจ้าหมู่นี่ โอ้ กิ๋นเต็มตี้ เนี่ย มีความเป๋นอยู่สวนทางกั๋นกับกำว่าสันโดษ กำว่าสันโดษคือบ่ใจ๊จ่ายเกินตั๋ว มีเต้าใดก็ทำไป ส่วนคนตระหนี่นั่นคือมีทรัพย์แล้วบ่ยอมใจ๊ ทรัพย์นั้นก็บ่เป๋นประโยชน์แก่ตน บ่เป๋นประโยชน์แก่คนอื่น คนตระหนี่ถี่เหนียวนี่ ถือว่าเป๋นคนตุ๊กข์ตลอด ตี้น่าเอ็นดู ส่วนบาลีตี้ว่า วิสาสาปรมาญาติ ความคุ้นเคยเหมือนญาติ ผู้มีความคุ้นเคยสนิทสนมกั๋นนี่ เถิงแม้บ่ได้เป๋นญาติปี้น้องฮ่วมต๊องเดียวกั๋น แต่ก็เสมือนญาติปี้น้องตี้คลานตวยกั๋นมา มีความฮักห่วงใยซึ่งกั๋นและกั๋น โดยเฉพาะผู้มีศีลมีธรรม มีทิฏฐิเสมอกั๋น มีศรัทธาเสมอกั๋น มีความหันเสมอกั๋น เนี่ย ผูกพันกั๋นด้วยความดี บ่ใจ้ผูกพันกั๋นด้วยวงเหล้า ถ้าไปผูกพันกั๋นด้วยวงเหล้า บ่สามบ่สี่อะหยังก็หาเรื่องละ หาเรื่องกิ๋นเหล้า เนี่ย ศรัทธาญาติโยม มันก็ต้องเกี่ยวพันกั๋นไปกู้ภพกู้จาติ ถ้าเฮาผูกพันกั๋นด้วยความดีด้วยกุศล ก็ย่อมเป๋นตี้ฮักของกั๋นตลอดไป แต่ถ้าผูกพันกั๋นด้วยอบายมุข ผูกพันเฉพาะเวลานั้น จบเวลาอื่นไปแล้ว มันบ่เหมือนผูกพันกั๋นด้วยศีลด้วยธรรม นี่ ญาติโยมต้านสาธุชน หมู่เฮากู้คนนี่ ศรัทธาญาติโยม มีเจื๊อสายของนักสร้างบุญ นักสร้างบารมี นักสร้างความดีมานับภพนับจาติบ่ถ้วน คนทั่วไปตี้อยู่ตวยกั๋น เปิ้นก็ผูกพันกั๋นสายโลหิต บางทีก็เป๋นเพียงแค่ภพจาติเดียว แต่ถ้าเฮามาตางธรรมนี่ ผูกพันกั๋นด้วยบุญด้วยกุศลด้วยความดี มันก็ผูกพันข้ามภพข้ามจาติ ญาติโยมอย่างคนตี้เกิดมาเป๋นญาติกั๋นสายโลหิต เป๋นญาติกั๋นเพียงจาติเดียว นั่นหมายถึงว่าบางทีก็ผิดเถียงกั๋น ด้วยทรัพย์สินเงินทอง ด้วยมรดก ปี้น้องบ่ผ่อหน้ากั๋น บ่ไปหากั๋น ก็จบจาติเดียว เพราะศีลธรรมบ่มี แต่ถ้าเป๋นญาติตางธรรมนี่ ผูกพันกั๋นข้ามภพข้ามจาติ ถึงแม้จะไก๋จะใก้เต้าใด ถึงเวลาก็มารวมกั๋นอยู่ บุญก็ดึงดูดเข้าหากั๋น เหมือนเฮาตังหลายฟังธรรมนี่ก่ะ มีสถานีเปิ้นฮับสัญญาณ ก๋ายเป๋นญาติตางธรรม ฮู้สึกเหมือนว่าเฮาเป๋นญาติกั๋นโดยทั้งหมด เป๋นครอบครัวเดียวกั๋น ฉะนั้นญาติโยมปรับจิตปรับใจ๋ของเฮา ก๋ายวาจ๋าใจ๋ของเฮา หื้อเป๋นญาติตางธรรม แล้วก็ควรจะเข้าเถิงธรรมตวยนะ อันนี้ก็ฝากไว้เนาะ เหลือเวลาแถม 8 นาที โอ้ เวลาก็โวย ใผจะอู้จ๋า กำเดียวอาตมาก็จะตัดสัญญาณไปตี้ลำปางนะ นิมนต์ต้านสมชาติเปิ้นจัดรายก๋านต่อในเวลาตี 5 เกิ่งเถิง 6 โมง แล้ว 6 โมงเป๋นต้นไปก็ฟังต้านมหาสมชาติแถมต๋น ต๋นตี้สอง 6 โมงนี่ก็เป๋นต้านมหาสมชาติวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่ต้านสมชาติตี้จะจัดรายก๋านต่ออาตมานี่เป๋นต้านสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี อำเภอเมืองจังหวัดลำปางปู้นเนาะ 099 8366 322 อ้าว ใผมีหยังอู้จ๋า ฟังวันนี้เป๋นอย่างใด ธรรมะอย่างสั้น เวลา 20 นาที เจริญปอน ติดแล้ว ค่ะ นมัสการค่ะ พระครู โทรจากตี้ไหน จากคุณแม่สายบัวเชียงรายค่ะ แม่สายบัว พอดีวันนี้ค่ะ วันนี้ตื่นเช้าหน่อยจะไปวัดค่ะ เออ ดีแล้วก่ะ เนาะ เจ้า อำเภอแม่จันนี่ก่ะ อยู่อำเภอแม่จันก่ะ ขังตุ๊ลุงดอยอยู่ อ๋อ เออ เจียงฮายนี่อำเภอหยัง อำเภอหยัง อำเภอเทิง อ๋อ อำเภอเทิงเนาะ อำเภอเทิง จังหวัดเชียงราย ฟังอยู่ อันต้านพระครู ต้านมหาสมชาติเป๋นส่งลิงก์มาหื้อเจ้า เออ ดีก่ะ เจ้าเลยฟังได้ตั้งแต่ 3 โมงเลยนะ ดีแล้ว เจ้า โชคดีเน่อ เจ้า ขอบคุณเจ้า นมัสการเจ้า สาธุ อ๋อ ปดโธ่ อันนี้อยู่อำเภอเทิงปู้นนะ เจียงฮายปู้นนี่ เจริญปอน กราบไหว้สาพระอาจ๋ารย์เจ้า อ้าว อันนี้เจียงฮายเหมือนกั๋น เจ้า แม่ไลเจ้า ใก้เข้ามาหน่อย เออ แม่ไล ผาบเตจะ ชัดเจนดีเจ้า เออ วิสาสะปรมายาติเน่อ เจ้า ก๋ำลังใจ๋เน่อ สาธุ เจ้า เป๋นญาติตางธรรม ถ้าอายุนักกว่าก็เป๋นป้อเป๋นแม่ อายุเต้ากั๋นเป๋นกสหธรรม เป๋นเปื้อนตางธรรม ต่ำกว่าเฮาก็เป๋นน้องนุ่ง น้อยกว่านั้นก็เป๋นลูกเป๋นหลานเน่อ เป๋นญาติตางธรรมกั๋น 0998366322 เจริญปอน นมัสการเจ้า แม่บัวเขียว ห้วยส้มป่อย ท่านพระครู เดือนนี้มาเสียวาหยังก่อเจ้า เดือนตี้จะออกมา เดือนหน้านี่เสียก๋านวันเดียว ก๋านวันเดียวเนาะ เออ 2060 จ้ะ โสอากะลัง อ๋อ เจ้า เออ ว่าเจ้า 2060 เสียก๋านวันเดียว เจ้า เจ้า อยู่ดีมีสุข 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน บ้านปงหนองเจ้า เวียงป่า เป้า ปงหนอง เจ้า แม่นิดกา เจ้า บ้านป้อบุญธรรม แม่รัตนาปู้นกา เจ้า สังคำฟั่นปู้นกา เจ้า ชัดเจนเนาะ ชัดเจนดีเจ้า 90.0 เวียงป่าเป้า ดารุณี เจ้า โอ้ เจ้า คนดารุณีก็ดีแต๊ดีว่าเนาะ เจ้า โอ้ สถานีกู้ตี้ฮับธรรมะหมดเนาะ แต่คืนนี้โทรหาบ่ตัน เออ บ่ติด เป๋นหยัง เจ้า แม่เจ้านี่เขาบ่ลุกเตื้อลูก เจ้านี่โทรมา เออ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ ก็ทีมงานของคนดารุณีก็ดีแต๊ ขอบคุณแตนคนเฒ่าตวยเนาะ แล้วก็ตั้งแต่เดือนพฤศจิกายนมานี่เปิ้นก็ฮับอีกหนึ่งคลื่น ฮับธรรมะนะ 98.0 อำเภอแม่ใจ จังหวัดพะเยา ก็ขอบคุณตวย ทีมงานของคนดารุณี บ่ว่าจะเป๋นตี้ 90.0 เวียงป่าเป้าเรดิโอ ดอยหมอกเรดิโอ ปี้น้องตางเมืองน่านก็ปี้อ้ายหนุ่มนาเหลืองเนาะ บ้านนาเหลืองนอก อันนี้เป๋นบ้านเกิดเมืองนอนของท่านอาจ๋ารย์เบิ้ม หรือว่าท่านอาจ๋ารย์บดินทร์ ศีลสังวโร แม่ก๋างหลวง เมืองน่านก็ดี เมืองลี้ก็มี ตางแม่แจ่มวัดจันทน์ตวย แม่อายชัยปราการฝางตวย เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหนกั๋นนี่ อยู่สันทรายแม่ย้อยเจ้า อ๋อ เออ แต่กะวันนี้พฤหัสบดี ลืม 104 ขอโต้ษ ขอโต้ษ ขออภัย 104 ฝายหินโตยเนาะ ลูกเจ้าลูกดี ตื่นกี่โมงแล้ว สันทรายแม่ย้อย โอ้ ตื่นมาตี 1 ละ โอ้ ลูกเจ้าได้หลาย ลูกขวายได้น้อย เจ้า มันตี 1 อะ มันนอนบ่หลับ นอนอย่างใดก็บ่หลับ มันบ่หลับละ หลับเมื่อวันนักกา เออ มันได้หลับเจ้า มันก็บ่ได้ไปตี้ไหน เป๋นคนติดเตียงเจ้า อ๋อ ก็เอาธรรมะเป๋นกู้เนาะแม่เนาะ เจ้า เอาธรรมะเป๋นกู้เน่อ เจ้ากู้ต๋นกู้องค์ เจ้า โจคดี บุญฮักษาเน่อ เจ้า บุญฮักษา เตวดาคุ้มครอง ได้ละ 84 ละ โอ้ 84 แล้ว ฟังธรรมะนี่กะ วิทยุเป๋นกู้หั้นกะ เจ้า เออ หื้อกำลังใจ๋ หื้อกำลังใจ๋ เจ้า สายต่อไป เจริญปอน เจริญปอน กราบไหว้สาเจ้าท่าน โทรจากบ้านหนองศรีวิไล ฟังคลื่น 103.75 วิทยุชุมชนคนเมืองลี้เจ้า ชัดเจนดีเหมือนเดิมเนาะ บ้านใหม่ศรีวิไล ชัดเจนดีเลยเจ้า เออ เริ่มหนาวแล้วลูกเนาะ เจ้า อากาศหนาว เริ่มเย็นแล้วเจ้า วันนี้จะไปวัดอยู่ โอ้ ดีกา ดีแล้ว ดีแล้วกา เจ้า กราบไหว้สาเจ้าท่าน โจคดีเน่อ บ้านใหม่ศรีวิไล เมืองลี้ เมืองลี้จะวะ แหมสักสองสายเนาะ แหมสองท่าน ท่านพระครูครับ โอ้ ป้อหนานประเสริฐ บ้านนาแดง ฟังพระครูประจำตั้งแต่เจ๊าวัน เออ ฟังสีคำ มีสาระประโยชน์ดีครับเนาะ แต่อู้น้อยแต่อู้กระดึงม่วนสูง เออ ก็เข้าใจ๋ดีครับ สีคำเรดิโอเนาะ ครับ อยู่ดีมีสุข สาธุ ครับ เจริญปอน สีคำ ต่อไป เจริญปอน ฟังวิ อาจารย์เจ้า โทรศัพท์ อาจารย์เจ้า อยู่ตี้ไหน ครับ อยู่บ้านลังกา แม่วันดี สุพรรณบุรีเจ้า อ๋อ บ้านลังกา เวียงป่าเป้าปู้นกะ เจ้า โชคดี เจ้า เจ้า หมดเวลาลงแล้ว สวัสดีเน่อ เอาละ เต้าอี้ก่อนเนาะ วันนี้ขอนำรายการจากลาท่านผู้ฟังไปก่อน ความคิดหันปรารถนาสิ่งใดก็ขอหื้อสมดังเจตนาทุกท่าน วันนี้วันพระวันศีล หลายท่านก็เกียมตั๋วจะไปวัดไปวา หลายท่านตี้บ่สามารถไปได้ก็เปิดวิทยุฟัง เอาธรรมะเป๋นกู้เนาะ ขอบคุณเจ้าหน้าที่สถานีทุกคลื่น ผู้อำนวยการสถานีทุกแห่งตี้ได้มอบโอกาสเวลา หื้อครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้ามาเผยแผ่ธรรมะไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือนศรัทธาญาติโยม ญาติโยมมีความสุขจะใด ก็ขอหื้อผลบุญนั้นสะท้อนมาสู่ทุกท่านตี้มีส่วนร่วมในก๋านเผยแผ่พระพุทธศาสนา อายุ วัณโณ สุขัง พลัง สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขา ปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมคารวะครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระทุกรูปทุกองค์ เจริญสุขสวัสดิ์พิพัฒนมงคล ความสุขแห่งจิต ความสวัสดีแห่งใจ๋ จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมอี่ป้ออี่แม่ตังหลาย ไหว้สาปารมีธรรมครูบาอาจารย์ท่านพระครูอภิวัฒนวิกรม ตี้เมตตาแบ่งปันเวลาหื้อเนาะ 30 นาที ได้คนน้อยกับอาจารย์เนาะ ปกติ 1 ชั่วโมง สำหรับพระอาจารย์นี่ก็เป๋นเวลาตี้สั้นไปศรัทธาตังหลาย เพราะสารธรรมต่างๆ ตี้เฮาฟังจากครูบาอาจารย์บ่เกยหมดเกยเสี้ยงเนาะ ฟังอะหยังอะหยังก็ม่วนไปหมด ตะกี้ก็ฟังตวยกั๋นเนาะ ฟังตี้ครูบาอาจารย์เปิ้นได้นำพุทธภาษิตขึ้นมา แล้วก็มาขยายความหื้อฟังเนาะ ก็ชัดเจนในจิตในใจ๋ของทุกๆ คนเนาะ ก็ขออนุโมทนาสาธุตวยกับศรัทธาตังหลาย ตื่นเจ๊ามาก็ได้ฟังสิ่งตี้เป๋นมงคลจากครูบาอาจารย์ตี้หมู่เฮาเจ้าข้าตังหลายเคารพนับถือกั๋นเนาะ คนเฮา ก๋านจะเป๋นครูบาอาจ๋ารย์กั๋น บ่ได้นับตี้อายุนักอายุน้อยเนาะ เปิ้นบอกว่า พระราชาแม้จะอายุน้อยก็เป๋นอันตรายนะ สามารถเอาชีวิตเฮาได้ แต่ว่าครูบาอาจ๋ารย์ของเฮาก็เช่นเดียวกั๋น เปิ้นเถิงจะอายุน้อยวัยน้อย แต่ว่าปุญญาปารมีเปิ้นเป๋นตี้ประจักษ์แก่ศรัทธาญาติโยมตังหลาย อาตมามีความเห็นเหมือนกับตี้ครูบาอาจ๋ารย์เปิ้นว่าตะกี้ เปิ้นอธิบายไปตะกี้เนาะ วิสาสาปรมาญาติ ความเป๋นมิตรเป๋นญาติกั๋น ความสนิทคุ้นเคยกั๋น เป๋นญาติอย่างยิ่ง ก๋านตี้คนเฮาจะสนิทคุ้นเคยกั๋น ศรัทธาญาติโยม มันคงบ่ใจ้เรื่องง่ายเนาะ จะมาสนิทคุ้นเคยกั๋นเอาปัจจุบันทันทีคงเป๋นไปบ่ได้เนาะ มันเป๋นสิ่งตี้เป๋นไปบ่ได้ แต่ก๋านตี้เฮาเจ้าข้าตังหลายมีโอกาสสนิทชิดเชื้อ มีโอกาสมาคุ้นเคยกั๋น โดยเฉพาะอย่างยิ่งจากก๋านฟังน้ำฟังธรรมผ่านสถานีวิทยุเนี่ย บ่ใจ้เรื่องง่ายเนาะ บ่ใจ้เรื่องง่ายเลย ตี้จะได้มามีเครือข่ายพระสงฆ์ตี้มาจัดรายก๋านวิทยุร่วมกั๋น มีศีลมีธรรมใก้เคียงกั๋นนะ มีความเห็นใก้เคียงกั๋น มาจัดรายก๋านอยู่ร่วมกั๋น โอ้ สถานีบางตี้บางแห่ง เปิ้นจัดรายก๋านก็อู้เถิงเรื่องตี้ความเจื้อตี้ผิดแผกออกไป สุมาเต๊อะ ความเจื้อตี้งมงายกา ความเจื้อตี้เครื่องรางของขลังกา มาโฆษณาประชาสัมพันธ์ หรือว่ามายกตั๋วยกต๋นว่าข้าพเจ้าเนี่ยเนาะ บรรลุอรหันต์ละ มีคุณธรรมจั้นสูง คนอื่นเนี่ยบ่ต้องไปฟังใผ ซึ่งแตกต่างหรือว่าตรงข้ามกับครูบาอาจ๋ารย์ในคลื่นสีขาวเนี่ย โอ้ ตี้มาอู้จ๋าในสิ่งตี้เป๋นสัมมาทิฏฐิ ในสิ่งตี้ความเห็นตี้ถูกตี้ต้อง อย่างตี้พระครูอภิวัฒนวิกรมเนี่ย บางครั้งบางตี้ญาติโยมฟังโดยเปิ้นก็อาจจะว่า โอ้ เปิ้นเล่านิทานม่วนอย่างอั้นอย่างอี้ แต่จริงๆ แล้วสารธรรมตี้เป๋นเนื้อลึกในตี้สิ่งตี้ครูบาอาจ๋ารย์มานำมาอู้มาบอกมากล่าวมาเล่าเนี่ย เอาธรรมจั้นสูงมาเล่าเนาะ อย่างนิพพานังปรมังสุขัง ในความสุขอย่างยิ่งนี่คือพระนิพพานเนี่ย พระอาจ๋ารย์เปิ้นเอามาอู้ตลอดเวลา ก๋านบ่ยึดมั่นถือมั่นในตั๋วในต๋นของเฮา เพื่อจะบรรเทาทุกข์ตี้เกิดขึ้นในจิตใจ๋ของศรัทธาญาติโยม บ่มีวันไหนตี้อาตมาบ่ได้ยินจากครูบาอาจ๋ารย์ นี่คือสาระ สาระในก๋านนำเสนอ ในก๋านเอามาอู้มาจ๋า มาบอกมาเล่าหื้อศรัทธาได้ฟัง ได้ปลงได้วางไปตลอดเวลา อาตมามาอยู่ตี้อุทยานธรรมพระสุนทรมุนีเนาะ บ่ได้แนะนำตั๋ว แต่อาจ๋ารย์บอกไปละตะกี้นะ พระมหาสมชาติ ชาตะปัญโญเนาะ อี่ป้ออี่แม่ตังหลาย มาอยู่ตี้อุทยานธรรมพระสุนทรมุนี ได้คลื่นวิทยุตี้ 106.50 เมกะเฮิรตซ์ ตี้ของหลวงปู่พระราชธรรมาลังการ ใจ๊เพื่อวิทยุก๋านศึกษาของมหาวิทยาลัยสงฆ์นครลำปาง ครูบาอาจ๋ารย์ก็แนะนำว่า โอ้ สถานีวิทยุมีหั้น ก็เอาอักเอาอันรายก๋านธรรมะไป ต้านมหาจัดพ่องอะหยังพ่อง ปี้น้องตางลำปางตี้บ่ได้ฟังคลื่นของคุณดารณี ตี้อยู่ใก้ชิดติดเคียงกับวัดอยู่บุญญวัฒน์ จะได้ฟังตวยพ่องอี้เนาะ อาตมาก็ได้ปฏิบัติต๋าม โอ้ ก็ได้จัดรายก๋านอยู่ตี้ลำปางนี่ ศรัทธาตังหลาย ก็ปรากฏว่ามีคนฟังใหม่ๆ เกิดขึ้นนักเลยในคลื่นสถานีตี้วัดบุญญวัฒน์ และตี้สำคัญมีคนฟังเก่าๆ ตี้ฟังครูบาอาจ๋ารย์มาเป๋น 10 ปี๋แล้วนั้น จากคุณดารณี จากคลื่นของเปิ้นตี้อนุเคราะห์เอามาเปิดโอกาสหื้อศรัทธาญาติโยมอี่ป้ออี่แม่ได้ฟังน้ำฟังธรรมมาเมินแล้ว แต่ว่าบางเตื้อบางทีมันอยู่ไก๋สถานี คลื่นมันบ่ได้ชัดเจนเนาะ บ่ค่อยได้ยินถี่ก็มีอี้นะ พอดีมีคลื่นของบุญญวัฒน์มาก็มาจ้วยเสริมจ้วยเพิ่มแหม แล้วก็ช่วงตี้อาตมาจัดรายก๋านนี่ โอ้ ก็มีคนเฒ่าคนแก่อายุนักหนา 80 ก็มี 90 ก็มี อี่ป้ออี่แม่ เปิ้นโทรมาว่า โอ้ อี่แม่ใค่หันหน้าแต๊เน่อ ครูบากุ อาจ๋ารย์กู้ต๋นกู้องค์ตี้เปิ้นจัดรายก๋านนะ ใค่หันหน้าต้านมหาแต๊ ใค่ไปแอ่วหาตี้อุทยานสุนทรมุนี แต่อี่แม่เฒ่าแล้วต้าน บ่มีใผไปส่ง เยียะจาใดดีเนาะ โอ้ ฟังอู้กั๋นตึงวันตึงวัน ก็เหมือนกับญาติ กั๋นไปเหีย ศรัทธา เหมือนกับแม่ เหมือนกับอย่าง เฮาก็เลยบอกอี่แม่ อี่ป้อเน่อ เฮาส่วนมากเฮาจะอี่ป้ออี่แม่ติ๊กๆ มันติดปากเหียนะ ศรัทธาตังหลาย อยู่กับคนเฒ่าคนแก่มาเมินเนาะ ในหมู่บ้านเฮาหั้นก็ฮ้องอย่างเอี้ย อี่ป้ออี่แม่หมด มันก็เลยติดมานี่ ถ้าใผบ่ฮู้ก็ว่า โอ้ ตุ๊เจ้าต๋นเนี่ยจุคนเฒ่าดีเนาะ อี้นะ ความจริงเนี่ย เฮาเป๋นคนอย่างอี้มาเมินละ ก็เลยอี่ป้ออี่แม่ คนตังหลายคนเฒ่าเปิ้นฟัง เออ อี่ป้ออี่แม่มันเป๋นม่วนนี่เนาะ เออ มันก็เป๋นดีไปอย่างนะ คนเฒ่าเปิ้นฮู้สึกว่า เออ เหมือนกับลูกเต้าของเปิ้น ได้มาเป๋นพระสงฆ์องค์สังฆเจ้าแล้วมาเตสน์หื้อเปิ้นฟังอย่างอี้วะ เปิ้นก็เลยอยากหันหน้า อยากหันหน้า เฮาก็ว่า เออ ปะกั๋นแล้วจะไปผิดหวังเน่อ อาจจะบ่เหมือนตี้กึ๊ดไว้ก็ได้นะ อี้เนาะ เขาก็ คนตี้เปิ้นมาได้เปิ้นก็มาหา โอ้ แล้วก็คนตี้เปิ้นมาบ่ได้ เฮาก็ไปแอ่ว ช่วงนี้ไปแอ่ว 2-3 วันแล้วนะ อี่ป้ออี่แม่ โอ้ แล้วก็ดีใจ๋อยู่อย่างนึ่ง เปิ้นฟังรายก๋านธรรมะจากครูบาอาจ๋ารย์กู้ต๋นกู้องค์มาเมินแล้วเนาะ มาเมินแล้ว โดยเฉพาะต้านพระครูอภิวัฒน์ ต้านตุ๊ลุงดอย ตุ๊ลุงยอง ต้านสามเณรลักษณ์เนี่ย ครูบาอาจ๋ารย์ทุกรูปทุกองค์เนี่ย เปิ้นฟังเรื่องนั้นเรื่องนี้ เปิ้นก็เล่าหื้อเฮาฟังเนาะ เปิ้นบอกว่า บางคนก็บอกว่า อี่แม่ตึงวันนี้นะ ถ้าบ่มีวิทยุนี่ต้านเหย ชีวิตมันเหี่ยวเฉาเหมือนกับต้นไม้บ่ได้หดน้ำว่ะ เออ เป๋นจานั้นเลยอี้นะ มันบ่ม่วน มันง่อม บ่คืนมา บ่แลงมานี่ บ่เจ๊ามานี่ ถ้าบ่ได้เปิดวิทยุมันตึงบ่ได้ ก่อนจะนึ่งข้าวเป่าไฟ ก็ต้องเปิดวิทยุก่อนละเนี่ย สิ่งแรกตี้ทำคือเปิดวิทยุ แล้วก็บ่ค่ำบ่วันนี่ก็ต้องหากึ๊ดเติงหาว่าบึดเนาะ อาจ๋ารย์เปิ้นจะอู้เรื่องหยัง หาถ้าฟังอยู่นะ ถ้าฟังอยู่นั่นน่ะ เวลาวันใดตี้ไฟมันดับ สถานีมันสั่วสั่วเนี่ย เป๋นเดือดเป๋นร้อน โทรไปหาคนนั้นคนนี้นั่นน่ะ เออ อันเนี้ยก็เพราะว่ามันคุ้นเคย มันฮู้สึกอย่างอั้นไปเหียแล้ว คนเฒ่าคนแก่เปิ้นก็เลยเป๋นจานั้น อาตมาไปแอ่วตี้อันบ้านนาฟาน บ้านนากวางวันก่อนเนาะ โอ้ ก็ได้ไปอู้ไปจ๋ากับคนเฒ่าคนแก่ เปิ้นก็ว่า อู้ อันต้านเหย อี่แม่ดีใจ๋เนาะ ฝากไปเถิงตุ๊ลุงดอยจิม ฝากไปเถิงต้านพระครูอภิวัฒนวิกรมจิม อี่แม่ฟังเปิ้นมาเมิน อี่แม่ใค่หันเปิ้นแต๊นา อี้วะ เออ เฮาก็ว่า เออ อี่แม่ ตึงมีบุญได้หันเนาะ บ่าเดี่ยวเนี้ย งานใหญ่ตี้ดอยนางแก้ว ถ้าโควิดมันหาย มันมาย มันแควน ก็ไปแอ่วตวยกั๋น ถ้ามันบ่หาย ก็หายฮอมไปตวยกั๋นอี้เนาะ เออ เปิ้นก็หายฮอมมาส่วนนึ่งละ อันนี้ แล้วก็วันหน้าวันต๋าจะใดก็ต๋าม อันเฮาก็กึ๊ดว่า โควิดมันตึงหายนะ จะใดก็ต๋าม มันโรคภัยไข้เจ็บเนี่ย มันสุดท้ายมันจะต้องมียาฮักษา มีวิธีก๋านตี้จัดก๋านมันได้ ตึงได้ปบได้ปะเปิ้นอี้เนาะ เปิ้นก็ดีใจ๋กั๋น เอาฮูปหื้อผ่อไปก่อน อันนี้พระครูอภิวัฒน์เนาะ เอี้ย เปิ้นหันหน้าก็ว่า โห อี่แม่ก็นึกว่าคนตั๋วอ้วนๆ ล่ำๆ เฒ่าๆ เออ เป๋นว่าเป๋น อันนาอย่างละอ่อนนี่ อี้วะ เฮาว่า โอ้ หน้าก๋าละอ่อนอย่างว่า อี่แม่ อันนี้ 40 ป๋ายแล้วนะนี่ ปอจะ 50 แล้วกะ เปิ้นจัดรายก๋านมาเป๋น 20-30 ปี๋แล้วเนาะ เป๋นครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือนะ อี่แม่เปิ้นเป๋นคน อู้ กิริยามารยาทเรียบร้อยอย่างเงี้ย อย่างภาพตี้อี่แม่หันเนี่ย เออ อู้จ๋าหยังเป๋นกำตี้เป๋นมงคลตึงนั้นเนาะ อี่แม่ อันนี้ต๋นบุญของหมู่เฮานะ เปิ้นก็ว่า อู้ แต๊นาต้าน อี่แม่ฮู้สึกจานั้น เอารูปตุ๊ลุงดอยหื้อผ่อ เอารูปตุ๊ลุงยองหื้อผ่อ เปิ้นก็ใค่หัวเนาะ เปิ้นใค่หัวใส่ตุ๊ลุงดอยว่า โอ้ย หยังมาผอมแต๊ว่านะตุ๊ลุง นี่เฮาบ่ใจ้ว่าคนเดียวเนาะ โอ้ อี่แม่ ทันแล้วผอมกว่านี้ก่อนอีกกั๋นเนาะ เฮาก็ว่าไป เออ เปิ้นเป๋นคนตี้สุขภาพดีนะ อี่แม่ เปิ้นผอมอย่างอั้น แต่เปิ้นทำงานขยันขันแข็งเนาะ เป๋นคนกระดูกบ่ได้ บ่ใจ้ถือว่าผอมนะ เปิ้นก็อ้วนของเปิ้นนั่นละ อีกกั๋นเนาะ เอารูปตุ๊ลุงยองหื้อผ่อ เปิ้นก็ว่า โอ้ อี่นี่อย่างกับอี่แม่หันมาก่อนนี่ต้าน เปิ้นเป๋นคนตลกกา อี้ละ เฮาก็ว่าเสี้ยงตี้ละแม่เอ้ย อยู่กับเปิ้นใค่หัววันค่ำก็ได้อี้เนาะ เออ เปิ้นมีเรื่องนั้นเรื่องนี้มาเล่าตลก เออ ก็ได้ไป เหมือนกับญาติไปเยี่ยมญาติ อี่ป้อ อี่แม่ตังหลาย ไปเยี่ยมเปิ้นนี่เหมือนกับไปเยี่ยมญาติ แล้วบ่าเดี่ยวเนี่ย อย่างเฮาตี้อู้อยู่ตี้นี่เนี่ย พอไปเยี่ยมเปิ้นละ มันนึกภาพออกนะ บ้านนากวางนาฟานเป๋นจาใด บ้านวังป้าวเป๋นจาใด เอกะ บ้านลุก บ้านหลวง แม่ทะเป๋นจาใด เอี้ย ก็เลยว่ามีโครงก๋านในใจ๋เนาะ เฮาก็ไปต๋นเดียวเฮานะ ป้องกั๋นตั๋วเหีย เอาแมสเอาหยังไปเหีย เวลาจะถ่ายรูป ปิดแมส มันบ่หันหน้า ก็เลยนับหนึ่ง สอง สาม เอานับหนึ่ง สอง สาม จักกั้นหายใจ๋แล้วจักแมสลงเน่อ อี้นะ ก็ถ่ายรูปกั๋นอย่างอั้น แล้วก็ปิดไว้เหมือนเดิม เออ ก็ต่างคนต่างป้องกั๋น เปิ้นก็กั๋ว เฮาก็กั๋ว โอ้ บ่ใจ้ว่าไปแอ่วหาป้อหาแม่แล้วเอาโรคไปแผ่แหม เฮาก็บ่ม่วนอี้เนาะ เอาอู้ก๋าจ๋ากั๋นไป ก็เป๋นเหมือนกับญาติ วิสาสาปรมาญาติ แต๊นะ ความคุ้นเคยเป๋นญาติอย่างยิ่ง อาตมากึ๊ดว่ามันบ่ใจ้เรื่องบังเอิญ อี่ป้ออี่แม่ตังหลาย มันเป๋นเรื่องตี้อย่างครูบาอาจ๋ารย์ว่าตะกี้เนี่ย โอ้ ก๋านตี้จะมาสั่งสมปุญญาบารมี มาฟังน้ำฟังธรรมตวยกั๋นเนี่ย มันบ่ใจ้เรื่องตี้ว่าจะเกิดขึ้นในจาตินี้เต้าอั้น มันต้องเกิดสั่งสมมา มาจ้วยกั๋นทำบุญสุนทรทาน ได้กิ๋นได้ตานร่วมกั๋นมา บ่ฮู้กี่จาติแล้วแน่นอน เออ อย่างต้านอาจ๋ารย์พระครูอภิวัฒน์นี่กะ ศรัทธาตังหลาย ผ่อเต๊อะ เวลาเปิ้นจะทำกิจกรรมกิจก๋านอะหยัง มันเหมือนกับเยียะเล่นไปแหมหมดนะ อย่างดอยนางแก้วเนี่ยเนาะ เป๋นเรื่องใหญ่เนาะ สร้างพระอันธาตุสามสี่องค์ ศรัทธาว่าลอ เยียะเมื่อยังต๋อนเริ่มต้นเมื่อต๋อนเข้าวัสสานี่นะซ้ำไปอะ บ่าเดี่ยวนี้ เออ ปอจะได้บรรจุหัวใจ๋พระธาตุแล้วนะ ปอจะได้ยกฉัตรแล้วเนี่ย เดือนธันวาก็จะมีงาน วันตี้ 12 เดือนธันวาก็จะมีงาน แล้วก็วันตี้ 13 นี่นะ ตี้วัดของต้านพระอาจ๋ารย์พระครูอภิวัฒน์ วัดปากตางเจริญดอยหล่อ เปิ้นจะมีกฐิน ต๋อนนี้ก็หันศรัทธาญาติโยมตังหลาย โอ้ ไหหอมไปตังอันบัญชีของวัดจัดนักแล้วนะ แล้วก็บางพ่องก็เปิ้นก็ไหหอมบ่จ้าง ก็เลยไหหอมมาก็ถามอาตมาว่าจะไปก็จาอี้นะ เออ ต๋อนนี้ก็ฮับปากปี้น้องลำปางว่า อ่ะ ใผจะไหหอมกฐินของต้านพระครูอภิวัฒน์เน่อ อาตมาในฐานะลูกศิษย์ลูกหาของเปิ้นคนนึ่ง ก็จะไปกราบไหว้สา ออกวัสสาแล้ว บ่ได้ปะครูบาอาจ๋ารย์ ก็จะไปกราบเปิ้นตี้วัดปากตางเจริญ จะไปก่อนเหียน้อยเนาะ จะไปก่อนเหียน้อย ไปวันแต๊เปิ้นเนี่ย ก็กั๋วว่าคนเปิ้นนักเปิ้นหลาย อาจจะบ่สะดวก ก็จะไปประมาณสักวันตี้ 10 คือวันตี้ 10 ขึ้นไป 10 11 12 ประมาณหมู่เนี้ยนะ จะไปกราบอาจ๋ารย์ ฉะนั้นศรัทธาตี้ลำปางอยากจะสมทบไหหอมกฐินกับครูบาอาจ๋ารย์เนาะ เออ เป๋นกฐินสามัคคีปี๋นี้นะ เป๋นกฐินสามัคคีก็เฮาจะได้ร่วมบุญกับเปิ้น เต้าใดก็ได้เนาะ เปิ้นบ่ได้นับว่า โอ้ จะต้องนักหนานะ ต้องปันขึ้นเนาะ อี้บ่มีนะ ก๋องเต้าอั้นเต้าอี้บ่มี ครูบาอาจ๋ารย์เปิ้นบ่ได้เยียะจานั้น เงิน 10 เงิน 20 ยกใส่หัว เจาะใส่หัวก็ร่วมบุญกับเปิ้นได้ ฝากตี้อาตมาได้เนาะ ฝากมาบ่ได้ หื้ออาตมาไปเอาก็ได้ หรือว่าถ้าไก๋เหลือแฮงก็โทรมาบอกบ่ได้ จดจื้อหื้อแล้วก็จะออกสตางค์ไปก่อน วันหน้าก็จะไปเก็บ เนี่ย อย่างแขกไปทวงอันดอกร้อยละ 20 อะนะ เออ ไปเก็บก็ต้องหื้อดอกเบี้ยแปงๆ เนาะ นะ ก็ฝากมา โทรมาหาได้ อันนี้ก็ถือว่าอาตมานี่เป๋นตั๋วแทนคลื่นสีขาว เป๋นตั๋วแทนครูบาอาจ๋ารย์กับต้านพระอาจ๋ารย์สาธิต ธีรปัญโญนะ เป๋นตั๋วแทนครูบาอาจ๋ารย์คลื่นสีขาว ในนามของคนลำปางเนาะ บ่าเดี่ยวลำปางของเฮายังขาดสะพานบุญนะ อี่ป้ออี่แม่ตังหลาย คนตี้อัน ของแขวนี่นะ คนตี้ของแขวในก๋านเป๋นสะพานบุญ เวลามีงานของครูบาอาจ๋ารย์เป๋นตั๋วแทนว่า เอ้า มาฮอมตี้เจ้านี่จะก็ได้ เจ้าจะรวบรวม อี่ป้อจะรวบรวมเนี่ย ยังขาดอยู่เนาะ ตังเจียงใหม่ ตังละปูน ตังแม่ขจานนี่ เปิ้นจะฮู้จักกั๋น เปิ้นจะแบ่งหน้าตี้กั๋น ก็จะมีสะพานบุญอยู่ แต่ของเฮานี่ยังบ่มี แต่อาตมาก็ขออนุญาตว่าเป๋นสะพานบุญแตนก็แล้วกั๋นนะ เป๋นสะพานบุญแตนอี่ป้ออี่แม่ไป ก็จะทำหน้าตี้นำบุญ เป๋นสะพานบุญต่อบุญ ต่อรางลิ้นทองคำจากลำปางไปหาคลื่นสีขาว เจียงใหม่ เจียงฮาย ไปตังเมืองแป้เมืองน่าน มีทำบุญตี้ไหน ถ้าครูบาอาจ๋ารย์เป๋นเครือข่ายกั๋น ครูบาอาจ๋ารย์เปิ้นหันชอบหันควร เออ อันนี้จ้วยกั๋นเนาะ เอ๊ะ เฮาก็จะต่อสายไป จ่อรางคำไปหากั๋นเนาะ ศรัทธาตังหลาย อันนี้ก็ปวารณาไว้นะ ว่าเป๋นตั๋วแตนของคลื่นสีขาวลำปาง ฮับใจ๊ ฮับใจ๊ศรัทธาอี่ป้ออี่แม่ นำบุญไปเถิงครูบาอาจ๋ารย์ หรือว่าวัดวาอารามต่างๆ ตี้เปิ้นพัฒนา แล้วก็ครูบาอาจ๋ารย์ในเครือข่ายของเฮาเห็นชอบหันควรว่า โอ้ เป๋นประโยชน์กับคนตังหลาย เฮาก็จะจ้วยกั๋นเนาะ อันนี้ก็บอกหื้อ วันนี้ ก็จะไปแอ่วแหมนะ วันนี้แอ่วแหม ไปแอ่วตี้อันบ้านแม่หาว ไปหาโยมป้อโยมแม่ป้อทอง แม่ป้อทองแม่คำเนาะ แม่จันทร์คำก็อย่างอี้แม่ เออ เฮานี่ก็ขี้ลืมด้วยนะ เอ้า แม่มณีวงศ์ นามสกุลมณีวงศ์ บ้านแม่หาวเนาะ ก็ศรัทธาแม่หาวเนาะ ไปวัดมาก็ปะกั๋นสัก 10 โมงนี่ก็ฮะ ไปเถิงปุ้นนะ ก็จะไปแอ่วอยากหันนะ เวลาอี่แม่โทรมา เฮาจะได้ฮู้ว่า โอ้ เปิ้นนั่งตางนั้น โล ฟังเฮาต๋อนก๋างค่ำก๋างคืน เปิ้นไหว้พระสวดมนต์ตี้ไหนเอกอะ วันนี้ก็จะไปกิ๋นน้ำพริกผักลวกตี้แม่หาว วันอื่นๆ ก็จะไปแอ่วแถวลำปางเนี่ยก่อน ปี้น้องตางเจียงใหม่เจียงฮายอย่างต่างๆ เนี่ย ต่างคนต่างกั๋วกั๋นอยู่ บ่ปะกั๋นเตื้อเนาะ วันตี้ 12 ปะกั๋นตี้ดอยนางแก้วธันวาปู้นนะ อาตมาก็จะไปก่อนเหียน้อยนึ่ง เพราะเป๋นคนตี้เอาเปรียบเปิ้นตลอด คลื่นสีขาวเนี่ย โอ้ ครูบาอาจ๋ารย์เปิ้นไปแอ่วไปผ่อ เปิ้นแป๋ง เปิ้นจ้วยกั๋นเยียะสะปะ แต่อาตมาเนี่ยบ่ค่อยได้ไปจ้วยหยังเปิ้นเนาะ บ่ค่อยได้ไปจ้วย เฮาอยู่ไก๋อะ ศรัทธา ถ้าอยู่เวียงป่าเป้านี่ไปตึงวันลอเนาะ สร้างบารมีตวยกั๋น อันเนี้ยเฮาได้สร้างบารมีมาตวยกั๋น เลยได้มาปบมาปะกั๋น ศรัทธาตังหลาย หลายตี้หลายแห่ง ปี้น้องตางเจียงฮายเจียงใหม่ บ่เกยหันหน้ากั๋นมาก่อนเนี่ย ก็มาฮู้จักกั๋นจากก๋านจัดรายก๋าน แล้วก็มาเมตต๋าอาตมาเหมือนกับเมตต๋าครูบาอาจ๋ารย์เนาะ ก็ถือว่าเนาะ อาตมาก็เป๋นลูกศิษย์ลูกหาของครูบาอาจ๋ารย์ ตี้อี่ป้ออี่แม่หื้อความเมตต๋า ก็ขอบคุณครูบาอาจ๋ารย์ตี้เปิ้นเมตต๋าอาตมาก่อน เลยทำหื้ออี่ป้ออี่แม่นี่ยอมฮับนับถือตวยกั๋น ก็มาเหมือนกับเป๋นลูกสุดท้องน้องสุดท้ายของในเครือข่ายคลื่นสีขาว บวชมาก็ใหม่ อายุนักก็จริง แต่บวชมาเป๋นนวกะอยู่ ยังบ่ป๊นนวกะเต็มเตื้อ 2 พรรษา ศรัทธาตังหลาย ถ้าบ่ได้มีบารมีครูบาอาจ๋ารย์ก็คงบ่ได้มีโอกาสมาจัดรายก๋านอย่างอี้เนาะ วันนี้ก็อู้จ๋ากั๋นประมาณนี้ปอเนาะ วิสาสะปรมายาติ ความคุ้นเคยเป๋นญาติอย่างยิ่งละ ก็ศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลาย ก็คงมีความฮู้สึกอย่างเดียวกับเฮา ทุกสายทุกเสียงตี้โทรมาเป๋นก๋ำลังใจ๋ อาตมาคิดว่าเป๋นญาติ เป๋นป้อเป๋นแม่เนาะ จึงฮ้องอี่ป้ออี่แม่ตลอดเนาะ อย่าไปก้ายกั๋นนะ ฟังกั๋นไป แล้วก็ฟังครูบาอาจ๋ารย์รูปต่างๆ ตี้ในเครือข่ายของเฮาตลอดไป ตางสถานีมีหยังเปิ้นก็จะแจ้งหื้อทราบเนาะ ธรรมะ โอ้ หลากหลายตี้เอามาอู้มาจ๋ากั๋น เอา วันนี้ก็จะเปิดโอกาสหื้อศรัทธาตังหลายโทรมาสัก 10 นาทีเนาะ 0808844173 0808844173 อ้อ ฟังเสียงปี้น้องตางเวียงป่าเป้า ตางเจียงฮายผ่อลอ อำเภอจุนนี่หลับไปแล้ว ยังตะกี้ได้ยินเสียงสดมา โยมแม่บัวเนาะ โยมแม่บัว โทรมาหาต้านพระครูอภิวัฒน์ ตะกี้บอกว่า โอ้ ฟังลิงก์จากอันต้านสมชาติโทรส่งมาหื้ออี่แม่ เออ บางตี้บางแห่งเปิ้นอยู่นอกพื้นตี้เปิ้นฟังบ่ได้ ส่งลิงก์ไปหื้อเปิ้นก็ฟังได้ อันนี้เปิ้นเล่นโทรศัพท์เป๋นเนาะ ก็ส่งไปหื้อเปิ้นเนาะ เอาละ 0808844173 จะหื้อก๋ำลังใจ๋กั๋นก็โทรมาเนาะ หรือว่าก่ำลังเกียมตั๋วไปวัด อี่แม่บ่มีมือโทรนี่ ใค่โทรแต๊ก่ำลังเกียมคว้าลุบอุบอับจะไปวัดก็บ่เป๋นหยังเนาะ ยังยิ้มอยู่หั้น เออ ปี้น้องลำปางนี่ส่วนมากลำปางจะลุกขวายนะ ลำปางนี่ สถานีวัดบุญวาทย์นี่ ต๋อนนี้ก็ยังปรับจูนสถานีบ่เรียบร้อยกำเตื้อ ปกติได้ขอเวลาเปิ้นว่าหื้อเปิดช่วงนี้ เออ แต่เปิ้นก็ เออ ไปเปิดไอ้หยัง เปิดเพลง เปิดหยังไว้เหียนี่ ก็เลยมาบ่เกิดประโยชน์นะ บ่เกิดประโยชน์กับศรัทธาปี้น้องตี้ฟังธรรมอยู่ ก็จะประชุมกั๋นบ่ได้บ่ฮู้ ก็บอกว่าถ้าประชุมเฮาก็จะได้อู้ว่า อันขอเวลาเพิ่มเนาะ โยมแม่ศรีจันทร์ เจริญปอน ไหว้สาเจ้า โอ้ เจริญปอนอี่แม่ บ่ได้ปะกั๋นเมินเนาะ เจ้า เออ บุญฮักษา ได้ยินแต่เสียงก็ใค่หันแต่ ใค่หันหน้าแต่ เออ นะก้า เนี่ยเป๋นญาติกั๋น อย่างต้านพระครูว่าตะกี้อี่แม่ มันแต๊นะ เพราะมันเฮา เออ เฮาได้ยินเสียงหมู่อี่แม่ก็ใค่หันหน้าเหมือนกั๋นลูก เออ เหมือนกั๋น เหมือนกั๋นเนาะ เออ น้องว่ามีบุญได้หันหน้าหันตา นะ แน่นอน แน่นอน ต้องได้หันเนาะ จะใดก็ดอยนางแก้ว มีเวลาไปปะกั๋นปุ้นเนาะแม่เนาะ สาธุ เจ้า ถ้ามีเวลา ถ้ามีละอ่อนไปส่งแม่จะไปอยู่ สาธุอี่แม่เน้อ บุญฮักษาแม่นะ เจ้า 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 เจริญปอนโยมแม่ลี้ กึ๊ดเติงหาขนาดเน่อ กึ๊ดเติงหา เจ้า กึ๊ดเติงหาอี่แม่ปวดต๊อ เออ น่ากะ บ่ได้ฟัง น่ากะ ฟังข้ามาอู้เนาะ เกยหันหน้ากั๋น แน่ แน่ อันเนี้ยมันบุญตวยกั๋นนะแม่ บุญตึงเฮาตึงแม่นะกะ ข้ามาหาเจ้า อัน กู้เตื้อนี่แม่ฟังเมื่อเจ๊า 9 โมงนี่ บ่าเดี่ยวนี้ไหล่หาตี้ไหนก็บ่ปะเลยอะ ต๋อนนี้มันเปลี่ยนอัน เปลี่ยนผังรายก๋านไปละอี่แม่ เพราะว่ามันเป๋นอัน เจ้า รายก๋านตี้ของอัน อ๋อ ของครูบาอาจ๋ารย์เปิ้นก็มีตี้ อยู่ตี้วัด สุนทรมุนีอี่แม่ ลำปางเปิ้นน่ะ อ๋อ จ้า จ้า แล้วบุญฮักษาอี่แม่เน่อ จะใดก็โทรมาหันกั๋นนะแม่เน่อ เจ้า เจ้า สาธุแม่ เจริญปอนโยมแม่จันทร์ฟอง เจ้า ฟังอยู่เน่อ เออ ฟังอยู่เนาะ เออ สาธุ สาธุ เออ โอ้ ดี ดี อี่แม่ ขอบคุณอี่แม่นะ โทรมาหากั๋นเนาะ อี่แม่นี่เวียงป่าเป้าเนาะ แม่นก่อ บ้านเจโฮมนี่ ฮะ บ้านเจโฮมมันนอนนี่ อ๋อ เนี่ย คนไกลกั๋นนี่ อันบ่ได้บันทึกไว้แม่ อี่แม่ แล้วก็บ่ได้บันทึกว่าบ้านไหนนะ นึกว่าตั๋วเองจะจ๋ำได้นะ ก็จ๋ำบ่ได้ละเหอะนะ มันต้องนอนน่ะ สาธุเน่อแม่เน่อ จ้า จ้า เออ โอ้ ก็เป๋นสะพานบุญหื้อน่ะ ถ้าอี่หมู่อี่แม่จะอัน จะร่วมบุญไปดอยนางแก้วก็ดี หยังก็ดี ก็อัน โทรมาบอกเฮาเน่อ เดี๋ยวเฮาถ้าไปเฮาก็จะแวะหาอี่แม่ แล้วก็ติดเฟซมาหาออกนั่นน่ะ เออ นั่นกะ ดี ได้ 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 สาธุนะแม่เนาะ ไปแน่ จ้า บุญฮักษาอี่แม่นะ เจริญปอน จ้า จ้า เจริญปอนป้อบุญธรรม บ้านโป่งเหนือ อี่ป้อสบายดีเนาะ เจ้า เจ้าป้อ เออ วิสาสะปรมาญาติเนาะ ครับ เออ ครับ ความคุ้นเคยกั๋น เป๋นป้อเป๋นลูกกั๋น บุญวาสนาหมู่เฮา ครับ ป้อเฮ้ย ครับ ฟังธรรมะไปเน่อ ครับ ฟังตลอดครับ เออ สร้างบุญไปด้วยกั๋นเนาะ เกิดมาจะใดเจ้นใด ตราบตี้ยังบ่บรรลุอรหันต์ แต่ก็มาปะกั๋นอย่างอี้ติ๊กๆ เนาะ ครับ มาทำความดีด้วยกั๋น จ้ะ ฟังไปเรื่อยๆ เนาะ เออ สาธุ อี่ป้อ อี่ป้อ บุญฮักษาป้อเน่อ ครับผม เจริญ ครับ เจริญปอนป้อ เอาละ 0808844173 เน่อ อ้าว โยมแม่อุ๊ย สา เจ้า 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 อี่แม่ โอ้ ตะคืนก็ ฟังตะคืนก็ม่วน เออ แจ้งมาบ่าเจ๊ากึ๊ดเติง ม่วนน่ะ ม่วนตี้สุดเลย โอ้ กึ๊ดเติงหากั๋นอยู่น่ะ บ่าเจ๊านี่น่ะ โอ้ ขอบคุณก๋ำลังใจ๋ ขอบคุณก๋ำลังใจ๋อี่แม่เน่อ ม่วนเน่อ อู้จักม่วนแม่อุ๊ย โอ้ ดีก่ะ ดีก่ะ เออ เนี่ย แม่อุ๊ยนึ่งข้าว 6 โมงป๋ายนี่จะไปวัดอะ เปิ้นทำบุญตักบาตรเนาะ โอ้ จ้า จ้า แม่จ้า บุญฮักษาอี่แม่เน่อ อายุ 80 แล้วนะ ดู โอ้ ยังฟังตึงวันน่ะ เมื่อคืนโทรศัพท์แม่อุ๊ยดัง ติ๊ก ติ๊ก ถ้าจะว่าปิดเนาะ เออ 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 อ๋อ นั่นก่ะ นั่นก่ะ เฮาก็ว่าจะใดอี้แน่ มาปิดเอาหมู่ลุนไว้น่ะ เออ เออ ภาษาเน่อ ติดต๋ามตลอดนะเจ้า สาธุ โยมแม่ สาธุ สาธุ เจ้า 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 เจริญปอน อ้าว 9161 9161 จากไหน เฮาผ่อเวลากำ โอ้ 57 เดี๋ยวต้องปอแล้วนี่ 9161 จากไหน อี่ป้ออี่แม่ เออ 9161 หลุดไปเหียกา จากครับ เออ จากไหนอี่ป้อ ป้อวิน เวียงป่าเป้าครับ อ๋อ ป้อวิน โอ้ อี่ป้อเฮาบ่ได้บันทึกไว้ตำเดียวหรอ เวียงป่าเป้า วอ ปอ ปอ ชัดเจนเน่อ โอ้ ขอบคุณอี่ป้อเน่อ วันตี้ 12 ปะกั๋น อ่ะ ขอสายสุดท้ายเน่อ แม่อวน อ่ะ แม่อวนหมุนวันนี้ละ สาธุอี่ป้อ เจริญปอน ฮะ ยังไม่ได้รับมาน่ะ เออแหละ โอ้ โทรศัพท์บ่ค่อยดีกั๋นนี่ป้อ เฮ้ย เออ เออ โอ้ โอเค โอเค อันวางก่อนเน่อป้อเน่อ ครับ เจริญปอนโยมแม่อวน เอาเป๋นสายสุดท้ายเน่อ เวลาจะหมด เดี๋ยวโดนท่านพระครูเดียดหื้อหำเนาะ 9134 เจ้า เออ เจ้า โยมแม่ โยมแม่ เออ สบายดีเนาะ เจ้า บุญฮักษาเน่อ วันตี้ 13 วันตี้ 13 ไปกฐินดอยหล่อก่อ ไปตี้ศีลวัดปากตางเจริญก่อ เจ้า ไปปะกั๋นปู๊นเน่อ เจ้า เจ้า เจริญปอน เอา จะฮับสายนี่พร้อมกับลารายก๋านเน่อ 9134 จากไหนจ๊ะ 9134 จากไหน เอา เปิ้นอันถ้าจะเปิดวิทยุฟังตวย ขอสุมาเน่อ วางสาย อนุญาตโยมแม่ เจริญปอน กึ๊ดเติงหาแม่เน่อ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ ตลอดเรียงกัน นี่แหละเมืองสวรรค์ของกรุงเทพราตรี